ช่วงนี้จะได้ยินคนประเภทนาร์ซิสซิสติกมันมาก ก็เลยลองฟังแล้วก็นึกผ่อว่าตี้ผ่านมาเนี่ย เฮาเกยปะคนแบบนี้ในชีวิตพ่องก่อ คนนั้นใจ้ก่อนะ คนนี้ใจ้ก่อนะ จ๋นมาคนคนนึ่ง คนตี้เกยคบกั๋น และก็อยู่ตวยกั๋นมาหลายปี๋ แล้วทำไมถึงว่าเขาเป๋นนาร์ซิสซิสติก ลองมาเช็คผ่อเน่อ อันดับแรกเลยคือ เอาตั๋วเก่าเป๋นศูนย์กลาง อันนี้นะ เฮาต้องเยียะต๋ามตี้เขาบอก ห้ามเยียะนอกเหนือตี้บอก บ่ยอมฮับว่าตั๋วเก่ามีข้อบกพร่อง ห้ามแนะนำ หรือเอาใผมาเป๋นตั๋วอย่าง น่าจะเยียะแบบนั้น น่าจะเยียะแบบนี้ อันนี้อู้บ่ได้เด็ดขาด อู้กั๋นมาได้ผิดเถียงกั๋นตลอด บ่เกยสนใจ๋ความฮู้สึกของเฮาว่าจะเป๋นจาใด ต้องเยียะต๋ามตี้บอกเต้าอั้น ถ้าผ่อผิวเผินนะ ก็เหมือนว่าเขาฮักเฮา แคร์เฮา แต่ถ้ามาเช็คแบบนี้แล้ว มันคือก๋านเห็นแก่ตั๋ว อันนี้แค่บ่กี่ข้อก็เข้าไปเยียะหมดแล้ว มันมีแหมเยอะ เจอมาหลายปี๋แก่ ใผเกยเจอพ่องก็ลองคอมเมนต์มาเน่อ